길 가다 갑자기 죽을 수 있습니다. 오늘 오후 강풍에 떨어진 간판에 20대 남성이 깔려 숨졌습니다. 사고 장소는 유동인구 많은 지하철 1호선 역 앞대로변. 위에서 떨어진 건 간판만이 아니었습니다. 벽돌과 구조물까지 함께 떨어지며 인도를 그대로 덮쳤습니다. 간판 크기만 가로 15m, 세로 2m. 소방이 도착했을 때 남성은 이미 간판에 깔린 상태였습니다. 당시 바람 초속 9m. 같은 날 외벽 붕괴 비닐하우스 파손 지하철 운행 차질까지. 오늘 이 길을 걸은 사람이 당신일 수도 있었습니다. 강풍, 정말 남의 일이 아닙니다.